కేరళ స్టైల్ కౌజు పెట్టగానే ఎలా చేద్దాం చూద్దాము. ఫస్ట్ ముక్కలను చక్కగా కడిగి పెట్టేసుకున్నాము. తర్వాత చిన్న ఉల్లిపాయలు, పచ్చిమిర్చి, వెల్లుల్లిపాయలు, అల్లం, టమాటా, అల్లం, వెల్లుల్లిపాయలు, చిన్న ఉల్లిపాయలు చిన్నగా దంచుకొని ప్రాసెస్ అలాగే చెప్తాను చూడండి. దంచుకుంటే చాలు, అంత ఎక్కువగా పేస్ట్ చేసుకోవాల్సిన అవసరం లేదు. సో అల్లం, వెల్లుల్లిపాయ, చిన్న ఉల్లిపాయ మనం ఇలా కచ్చపెచ్చగా సపరేట్గా చేసుకున్నాం. ఆల్రెడీ ఉల్లిపాయ చేసాను, ఇది ఇప్పుడు ఇలా కచ్చపెచ్చగా చేసుకోవచ్చు. కౌజు పెట్టినవి మనం ఎప్పుడు కుక్కర్లోనే వేయించుకోవాలి. అందుకని ఫస్ట్ ఇందులోని కౌజు పెట్టి క్లీన్ చేసి పెట్టుకున్న కౌజు పెట్టి వేసుకున్నాము. దాంతోపాటు దంచి పెట్టుకున్న వెల్లుల్లిపాయ, కొంచెం అల్లం, దంచి పెట్టుకున్న చిన్న ఉల్లిపాయ, పచ్చిమిర్చి, దాంతోపాటు టమాటా. సో ఇవన్నీ వేసుకొని మూత వేసుకొని ఒక 2 విజిల్ వచ్చేలాగా చేసుకుందాము. అలాగే ఉప్పు కూడా వేసుకుందాం, తగినంత ఉప్పు. సో మూత వేసుకొని స్టవ్ మీద పెట్టుకుందాము. పోయాలి అంటే మనం కౌజు పెట్టి ఎంతైతే తీసుకున్నామో ఒక బౌల్ ఉండగా అంతే వాటర్ పోసుకోవాలి. ఎక్కువ వాటర్ అయితే వేసుకోవద్దు, ఎందుకంటే మనది గ్రేవీ లాగా చేసుకున్న బాగానే ఉంటుంది. అది కాకుండా మనం కొంచెం డ్రైగా చేసుకున్న బాగానే ఉంటుంది. సో ఎక్కువ వాటర్ అయితే పోసుకోకండి, ఎక్కువ వాటర్ అయితే వద్దు, కొంచెమే చాలు. సో కొంచెం వాటర్ పోసుకున్నాను. మూత వేసుకొని స్టవ్ మీద పెట్టుకుందాం. 2 విజిల్ అయిన తర్వాత తీసాను, చూడండి చక్కగా ఉడికింది. సో కొంచెం ఆయిల్ పోసుకుంటే చాలు, ఎందుకంటే ఇందులో ఆల్రెడీ ఆయిల్ కంటెంట్ ఉంది కాబట్టి ఆయిల్ ఎక్కువ పోసుకోవద్దు. ఇందులో ఆయిల్ పోసుకోండి కొంచెం. అది కొంచెం కాగిన తర్వాత మనం కట్ చేసి పెట్టుకొని ఉల్లిపాయలు ఉన్నాయి కదా, ఆ ఉల్లిపాయలు వేసుకుందాము. ఇది కొంచెం బ్రౌనిష్ అయ్యేంత వరకు చక్కగా వేయించుకుందాము. ఇందులో కావాలి అంటే కొంచెం కాజు కూడా వేసుకోవచ్చు, జీడిపప్పు చిన్నగా కట్ చేసుకుని వేసుకున్నా సరే టేస్టీగా ఉండిద్ది. ఇది కొంచెం రెడ్డిష్ అయ్యేంత వరకు వేయించుకుందాం. ఇది కొంచెం రెడ్డిష్గా వచ్చాయి. ఇప్పుడు మనం ఏదైతే వేయించి పెట్టుకున్నామో ఒక్క ద్వారా అది ఇందులో వేసుకుందాం. వేసుకున్నాను, చేతిలో చూడండి, అందుకే మొదలు కొంచెం అనుకోదు. ఇందులో మనం కొంచెం కారపొడి, చిల్లీ పౌడర్ కొంచెం వేసుకుంటాము, ఎక్కువ వద్దు, ఎందుకంటే చాలా ఘోరంగా ఉంది, అందుకని నేను కొంచెం వేసాను. చికెన్ మసాలా కూడా వేసుకున్నాము, కొంచెం వేసుకున్నాము. పొడి ఒక టీ స్పూన్. సో మొత్తం కలుపుకొని 5 మినిట్స్ వెయిట్ చేద్దాము. కొంచెం దగ్గరగా అయ్యేంత వరకు వెయిట్ చేద్దాం. పెట్టుకోర ఆల్మోస్ట్ రెడీ అయిపోయింది. ఇదిగా మనము కొంచెం కొత్తిమీర, కరివేపాకు వేసుకున్నాం. కొత్తిమీర, కరివేపాకు కొంచెం వేసుకున్నాము. అలాగే గరం మసాలా ఒక చిటికెడు వేసుకున్నా సరిపోతుంది. గరం మసాలా వేసుకున్నాము. ఒక్కసారి కలిపేసి ఒక్క నిమిషం ఇలా మూత పెట్టేసుకుందాం. ఆల్మోస్ట్ అయిపోయింది. ఆ స్మెల్, గరం మసాలా స్మెల్ కొంచెం పీసెస్ కనుక్కునేలాగా. కౌజు పిట్ట కూర రెడీ. ఒక 2 మినిట్స్ మూత పెట్టి తీసుకుంటాం. మన స్పెషల్ కౌజు పిట్ట కర్రీ, పెరుగు, ఉక్కిరి, అలాగే ఆనపకాయ పప్పు కర్రీ వేస్తాను.
సాల్ట్ కూడా ఎంత వేయించుకోవాలో సేమ్ అంతే వేయించుకోవాలి. కుక్కర్లో 2 విజిల్ వేసుకున్నాను. బాగుంది. ట్రై చేయండి.
చాలా బాగుంది. మీరు ట్రై చేయండి. నా ఛానల్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఫుడ్ అయితే సూపర్ ఉంది. కౌజు పిట్ట కౌజు పిట్ట కూర చాలా టేస్టీగా ఉంది. ఇలాగే చేసుకోండి, టేస్టీగా ఉంటుంది. థ్యాంక్ యూ.